మనసు అంటే ఇంతేనా మనిషి మాటని వింటేనా కళ్ళు తాగిన మంకీలా ఇది అసలు ఒక చోటుంటేనా జేమ్స్ బాండ్ కి తాతైనా బ్యాట్ మ్యాన్ కి బాబైనా మనసు ఆడే ఆటల్లో మరి నెగ్గగలడా బోలోనా కాసేపిది కావాలంటూ కాసేపిది పొద్దొద్దంటూ కన్ఫ్యూజనే చేస్తుంటాది ఇలా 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 ఓ సైడ్ లో రైట్ అంటాది ఓ సైడ్ లో రాంగ్ అంటాది సొల్యూషనే మాలూం నైదే ఎలా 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 మనసు అంటే ఇంతేనా మనిషి మాటని వింటేనా కళ్ళు తాగిన మంకీలా ఇది అసలు ఒక చోటుంటేనా సాఫ్ట్వేరు హార్డ్వేరు ఏమవ్వాలో ఏమో పెద్ద క్వశ్చన్ మార్కు డీజిల్ కారు పెట్రోల్ కారు ఏం కొనాలో ఏంటో మైండ్ అంత బ్లాంకు టీవీలో సత్యమేవ జయతే అమర్ ఖాను నెక్స్ట్ ఛానల్ లో డబ్బాంగ్ సల్మాను ఒరయ్య ఒక్క చోట ఎన్ని ఆప్షన్స్ రిమోట్ చేతికిచ్చి ఆడతాది మనస్సు ఐమాక్స్ లో డర్టీ పిక్చర్ సినిమాక్స్ లో మాయా బజార్ ఓ టైం కే రెండు అంటే ఎలా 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 ఓసారిలా చూపిస్తుంది ఓసారిలా చూపిస్తుంది ఓ నాయనో చంపేస్తుంది ఇలా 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 స్ట్రాబెర్రీనా వెనిలానా ఏం తినాలో చూసే కనులకేమో ఎగ్జామ్ బ్లాక్ బెర్రీనా న్యూ ఐఫోనా ఏం కావాలో డైలీ మెదడు తోటి యుద్ధం అరే అందమైన రంగు రంగు బటర్ఫ్లైస్ మన కళ్ళ ముందు వాలుతుంటే ఆవేసు సరిగా నచ్చి స్టార్ట్ చేస్తే రొమాన్స్ దినప అంతలోనే మారిపోతే మనస్సు ఓ ప్లేట్ లో సాంబార్ ఇడ్లీ ఓ ప్లేట్ లో పెసరట్టు ఉప్మా ఏం చేయడం ఊరిస్తుంటే ఇలా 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 ఫ్రీడమ్ నే లాగేస్తుంది పేషెన్స్ నే చెక్ చేస్తుంది పేషెంటులా మార్చేస్తుంటే ఎలా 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 ఆ అమ్మాయేమో కార్లు తీసుకెళ్లి ప్రాజెక్ట్ ఇప్పించింది ఈ అమ్మాయేమో ఈ ప్రాజెక్ట్ తప్ప వేరే ఏ ప్రాజెక్ట్ చేయొద్దంటుంది. ఈ అమ్మాయి ఎవరు? ఒక అమ్మాయిని లవ్ చేస్తూ ఇంకో అమ్మాయితో డ్యూయెట్ పాడడం తప్పురా.